혹시 레이싱 게임 좋아하시나요? 그런데 일반 게임패드나 키보드로 레이싱 게임을 하고 계시진 않죠? 왜 레이싱 휠과 거치대가 필요한지 알려드릴게요. 첫 번째로 레이싱 휠은 현실적인 조작감을 제공합니다. 일반적인 게임패드보다 훨씬 더 정교하고 직감적인 조작이 가능해요. 휠을 통해 차량을 조작하면 레이싱 게임에서의 몰입감이 급격하게 상승하고 레이싱의 진정한 즐거움을 체험할 수 있습니다. 두 번째로 거치대는 안정성을 제공해줍니다. 휠을 탁자에 고정하는 것은 움직임이나 흔들림이 발생할 수 있어요. 그러나 거치대를 사용하면 휠과 페달을 안정적으로 고정시켜 게임 플레이 중에 불편함을 최소화할 수 있어요. 세 번째로 편안한 게임 환경을 조성합니다. 거치대를 이용하면 휠과 페달의 적절한 높이와 각도로 조절할 수 있어 개인의 선호에 맞게 최적의 게임 플레이 환경을 구축할 수 있죠. 진정한 레이싱 감성을 느끼고 싶다면 레이싱 휠과 거치대는 필수템이에요. 감사합니다.